ครับก็ต้องขอกราบสวัสดีทุกท่านนะครับแล้วก็ขอต้อนรับเข้าสู่ช่วงสุดท้ายของวันสุดท้ายในการประชุมวิชาการระดับชาติด้าน e-learning ประจำปีพุทธศักราช2556 National e-learning conference 2013นะครับเราตั้งชื่อธีมนี้ว่า strengthening learning quality bridging engineering and education ผมวรสูงดุจินดาทำหน้าที่เป็น chairperson ของเซสชันนี้นะครับเซสชันบ่ายนี้ครับมีการนำเสนอที่น่าสนใจอย่างมากเลยนะครับผมเองก็ตื่นเต้นมากๆเลยนะครับโดยเฉพาะเซสชันที่1ก่อนเลยนะครับตั้งชื่อไว้ว่า innovative cloud for education engineering our future bridging education and the cloud เราฟังสปีกเกอร์หลายๆท่านสองวันนี้ทุกท่านเนี่ยพูดเรื่องคลาวด์เลยนะครับไม่มูฟก็คลาวด์ไม่คลาวด์ก็มูฟนะครับวันนี้เราจะมาฟังจากถึง4บริษัทที่จะมานำเสนอกลยุทธ์นะครับแล้วก็แนวทางแล้วก็โซลูชันใหม่ๆให้เราได้รับทราบกันนะครับผมขออนุญาตเรียนให้ทราบถึงกำหนดการดังนี้นะครับบ่ายโมงครึ่งถึงบ่ายสองโมงจะเริ่มด้วยการนำเสนอในหัวข้อชื่อว่า Google Apps Supporting Programs for Education โดย Mr. Simon Chung นะครับเขาเป็น Regional Leadสำหรับ Google App for Education ในภูมิภาคเอเชียและแปซิฟิกเลยไม่ใช่เป็นคนไทยนะครับดังนั้นเซสชันนี้จะเป็นภาษาอังกฤษนะครับหลังจากนั้นเวลาบ่าย2โมงถึงบ่าย2โมงครึ่งจะเป็นหัวข้อเทคโนโลยีทุ่นแรงในการจัดการเรียนรู้นำเสนอโดยท่านดร.สุพจน์ศรีนุตพงศ์นะครับท่านเป็นผู้อำนวยการโครงการภาครัฐของบริษัท Microsoft ประเทศไทยเซสชันนี้เป็นภาษาไทยครับต่อไปนะครับบ่าย2โมงครึ่งถึง3โมงเย็นนะครับเป็นห้องเรียนกลับทางในระบบชั้นเรียนออนไลน์ของไทย classstart.org นะครับก็จะนำเสนอโดยคุณวัชรพงษ์แสงอ่อนหรือคุณปังปอนของเรานี่เองนะครับและนั้นจริงๆแล้วกำหนดการตั้งแต่บ่าย3โมงเย็นถึงบ่าย 3.20 จะเป็นเบรกรับประทานอาหารว่างแต่ว่าเราจะเสริมเข้าไปครับเพราะเข้าใจว่าทุกท่านตั้งใจมาฟังเรื่องคลาวด์นะครับโดยจะมีการนำเสนอเพิ่มเติมระหว่างเบรกประมาณ15นาทีในหัวข้อที่ชื่อว่า Introduction to Moodle Room โดยคุณอรวรรณพรเจริญจากบริษัทบาราบิเนตถ้าท่านใดเป็นแฟนพันธุ์แท้ Moodle ก็อยากจะเรียนเชิญได้ลองฟังดูนะครับเอาละครับทุกท่านครับบัดนี้ถึงเวลาทวนนะครับผมขออนุญาตเรียนเชิญผู้บรรยายนะครับ Ladies and gentlemen and this is the right time for us to start the afternoon session May I please invite Mr. Simon Chung Regional Manager of the Google Education and Access Program from GoogleOn stage, so please welcome Samuel Chung. Thank you. Hello.สวัสดีครับอาจารย์ทุกๆคนครับผมชื่อแซมมาจากกูเกิลวันนี้ผมจะมาพรีเซนต์เป็นภาษาอังกฤษครับครับ And now for the English portion of the presentation my name is Samuel Chung I am the head of the Google Access Programs for Education for Asia Pacific So I'm very happy to be at the NEC conference today to share a little bit with you about what Google is doing in education, what are some of our thoughts on where education is going, and what kind of tools, what kind of services we have to kind of help out education. So before I begin, can raise of hands, who has a smartphone in the room today? I think most everybody, okay. Cool. How many people have two smartphones or a tablet? All right, that's still a lot. Okay, how many have three? All right, Ajahn Chang in the front. So, how many of people sleep next to their smartphone at night? Okay, so we have a lot of people. So, now that I know that many of you have smartphones, I assume that you have internet access. There's a link on the very bottom right hand corner of the presentation.Don't need to copy it down. It'll be on every slide page, but it's just a little a Google form, a little survey that I have that I'd like you guys to fill out. And for the people that fill it out, I have some surprises later. So take your time. You can fill it out anytime during the presentation. So let's begin. A little introduction about kind of what I do.
Excuse me one second. So my job at Google is pretty much twofold. My job is to help kind of support schools and universities that are interested in adopting Google technologies for education, to provide them with support. And the other kind of key thing that I work on at Google is to help get students and teachers online so that they can access the internet and a lot of the great tools out there. So let's begin. By the year 2015, we expect there to be another billion new users coming online using the internet for the first time. We expect half of these users to be coming from emerging market countries, and most of these users will be accessing the internet for the very first time on smartphones, on tablets, similar to the devices that you guys have in this room. They're not going to be on desktop computers or not even on laptops. Many of them are going to be accessing the internet for the first time on these mobile devices that have become so cheap and affordable that they're allowing a lot more people to connect. At Google, we want to help support bringing these new users online. We want to help make the internet relevant for them, a positive experience, so that they can benefit from all the great content, all the services on the internet. And one thing we want to do is also kind of look for ways in which we can make the internet cheaper and faster to support getting these people online. So one of the key things that we see though in these next billion people that are coming online is that many of them will be students. So I think that's part of the reason why we're here today, is because we're in the educational kind of industry and we want to look for ways in which how can we use technology to better prepare our students for the future, especially a future which is extremely hard to predict. The job that I have at Google today, it did not exist 15 years ago, 20 years ago, when I graduated from university. In fact, it did not even exist 5 years ago. And I think what we're seeing is that 5 years from now, when we have students in high school graduating from university for the first time, we will not be able to predict what they're going to be facing in the world. But that being said, we are seeing a lot of trends in education and in the workplace right now that we think will continue to kind of take place in the future. One of the things that we see that is very important is collaboration. We see that collaboration is going to become more and more important in the way that people work together. Now it's very common for people to work in project teams. Many people coming with different skill sets, working together on projects, and kind of this focus on collaboration is only going to continue. The internet, the technology has made it much easier for people to connect. So, talented people are going to be everywhere now, not just, within your own building at your own company. They'll be, they'll be globally. They'll be different countries. They'll be all over the world. So, kind of collaboration, being able to work together effectively is going to be more important than ever. We're also seeing that the internet is, every day is becoming a more and more powerful platform for education. The internet, there's so much great content on the internet, there's so many great services, social networking, there's lots of kind of important technologies that are changing the way that we approach education. And we think the internet is an extremely powerful platform. And with the internet and all the advances, I think in the future what we're going to be expecting is that a lot of the learning is going to take place outside of the classroom. We're already starting to see that shift. So students, they're going to be able to learn from anywhere, anytime, any place, and on any device. And I think that is a really powerful concept that is kind of emerging. So with the internet being kind of the platform that we're seeing, we think the browser is going to be extremely important as kind of a way to help unify the experience. So you see many different devices on this slide, and one thing that they all have in common is the concept of a browser.
know, to be able to access the internet. So we think, you know, the browser really is going to be the desktop of the future. When I was growing up in school, you know, we basically had two choices. You know, we had Windows, Windows desktops, and, you know, Mac computers. And, you know, now the kids this generation, they have so many more options in terms of devices, and tablets, and smartphones. And I think, you know, the browser is going to be especially important in kind of unifying the experience across all these devices. So, you know, what does Google believe? You know, what are things that we think should be taking place in education? You know, what is kind of trends that we're seeing? What advice can we give to kind of schools and universities looking to adopt you know, technology? You know, one thing that we are big kind of supporters of is, you know, investment in access to the internet. I think, you know, when I work with a lot of different universities across Asia Pacific, and, you know, one of the key things that I see is, you know, that they ask about is, you know, what kind of areas should they be investing in technology? And, you know, should it be devices? Should it be, you know, having more servers? And I think, you know, if you're a university and you have to prioritize in terms of what to invest in, we at Google believe that, you know, it's really key to invest in access to the internet, in infrastructure that will help you to get online, that will help get all these, you know, devices that students and teachers have to be able to connect to the internet in terms of Wi-Fi, those types of technologies. And then we also believe that, you know, having the proper bandwidth is especially important, right? If you can connect to Wi-Fi, but, you know, your internet is very slow, then, you know, it will limit the type of experience that you can have. So we believe that, you know, investment in access is really kind of a key to preparing for the future. At Google, these are some of the examples that, you know, we are doing ourselves to invest in access. You know, whether it's Google Fiber to invest in kind of the next generation of high-speed internet, to, you know, Project Loon. I don't know if some of you guys have heard this. This is one of our new projects where we're trying to provide internet access through high-altitude balloons to rural areas. Then we have Google Wi-Fi, kind of a project that we have in many different cities, where we're hoping to provide free Wi-Fi. And then kind of the Google App Supporting Program. It's a program designed to help improve access for schools and universities. And I'll be talking a little bit more about that later. But, you know, at Google, we think that investment in access is really key. And we're going to continue to make investments in a company to improve internet experience, to get more users online. And I think, you know, this is one of the key takeaways that I'd like to kind of encourage universities to do. We think, you know, the internet is really, like I mentioned, becoming the best platform for education. Right? You can see, you know, in terms of some of the logos up there, you know, Khan Academy, edX, Coursera, there's just a wealth of, you know, educational videos, online curriculum, you know, MOOCs, lots of different platforms for collaboration. Social networking, we think, is an extremely powerful tool for education. So we think, you know, the internet, really, the web, has become the best platform for education. So, you know, we want to encourage universities, you guys as university heads, you guys as IT admins, as the staff, to really, you know, leverage the internet as a learning platform, right? Content, there's lots of great content out there. And, you know, we think, you know, take advantage of that content, consume that content. There's a lot of it out there. A lot of it is free, a lot of it is world class. But at the same time, we also, you know, would like to encourage creation of content. I think one thing that I've seen in many countries, it's just Thailand, is that, you know, there's not a lot of Thai content online. I think there's still a lot of room to kind of, you know, develop great content for Thailand, from universities, from schools, and to be able to share that content. You know, one thing that we are seeing a shift in the United States is that, you know, many universities are, from Stanford to Harvard to MIT, they're putting a lot of their curriculum, their lectures, their seminars online. You know, they're sharing that content.
And I think, you know, the evolution of universities will be that, you know, the way that a university is, you know, becomes prestigious, that a university is well known, is in the content that they share, in the research that they do, and the research that they publish. I think this is kind of one of the key things that we're seeing happen in the U.S. with the top universities, that they're putting more of this content and sharing it up. So this is one thing that I would like to encourage, you know, in Thailand in universities. Next is social networking. So how many of you guys are on any type of social network? Raise your hands. I think everybody here should be on Facebook or Twitter or Google Plus, or, you know, have an Instagram account. You know, we think that social networking is an extremely powerful tool. We don't want our students using Facebook in the classroom, but we think that, you know, there is a lot of value in social networks. The ability to connect students with other students, students with teachers. We think one of the most powerful things is connecting teachers to other teachers. Being able to learn from each other through our shared experiences. A lot of feedback that I get when I speak to lots of adans and teachers, you know, just around Asia, is that, you know, they learn so much from just kind of talking to each other, figuring out what works, you know, for them in the classroom, especially when, you know, introducing new technologies for the first time, because, you know, you guys can relate to each other. So, you know, building your own kind of learning social network, whatever platform you decide to use, we think is important. So, you know, if it's Facebook, please use Facebook. You know, if it's the best platform for you guys to connect with your students, with other teachers. And then the third point, you know, as for the internet as a platform, is, you know, cloud services. I think many of you, this is a session specifically about cloud services. So many of you will hear so many benefits about cloud services, right? The ability to, you know, reduce your IT costs, the ability to make you guys more efficient, the ability to help scale. So we think that there are lots of great cloud services on the internet, and, you know, I want to encourage you guys to look for ones that can, you know, let the cloud service work for you. You know, let them make your lives as teachers, as IT admins, easier. So, you know, how can Google help? So Google is here today at this conference because, you know, we want to share, really, you know, how can we help add value for schools and universities? You know, when I think about Google, we are first and foremost, we consider ourselves a platform, whether it's a platform for searching for websites, searching for content to the internet, whether it's, you know, Google YouTube, right, as a platform for video, for, you know, sharing videos, for allowing people to upload content. You know, we think that one of the best things that we can contribute, that we have to offer for education, is kind of our platform. And one of the platforms that I want to share with you today is called Google Apps for EDU. So how many of you guys have heard of Google Apps for EDU? All right, those in the front row, I know for sure. So Google Apps for EDU is basically a set of free applications, and these applications are designed specifically for collaborating, working on things together, communication, and sharing. So these Google apps are hosted all in the cloud, so there's no need for, you know, you guys to install any software, there's no need for any hardware to be purchased. All you need is a browser and an internet connection to make use of these applications. So, you know, we have Gmail and Hangouts and Calendar. These are kind of our tools for communication, whether it's through email, whether through its instant messenger, whether it's through SMS, whether it's through video conferencing. So see, these are some of the free applications we have to support that. And we also have Google Docs, which includes you know, word processing, spreadsheets, slides, and presentations. And these are all kind of designed so that students, teachers can work on documents at the same time without having to kind of share files, send files, email files together to each other. They can kind of work on one document at the same time in real time. We have Google Drive, which is kind of our platform for storage. We want to help, you know,
help provide storage platform for universities where they can upload, you know, whatever files that they have. They can easily back up their files, share their files, and kind of access it on any of their devices. And Google Sites. Google Sites is kind of our platform for easily creating websites. You can, you know, embed documents in there, links, pictures, videos, files. So this is kind of an easy way that we have for people to create websites, and you don't need any programming knowledge. It's very easy. You can create a website in 5 minutes, you know, pretty much. So, and then the last, you know, kind of app that I want to talk about is Google Plus, which is kind of our social networking platform. So this is for connecting people together and kind of sharing. So there's lots of kind of Google apps. I won't be able to go over them in detail today, but I want to show maybe a short video for you guys to see, to let you guys see how Google Apps works. You need to work with others to bring it to life. How do you do it? Sometimes it's tough because the people you work with are in different places, with different schedules, using different devices. Google Apps lets you bring ideas to life with others. Here's how. Start with email that offers more. Gmail does more than send and receive emails. It connects people and lets you chat instantly while viewing a snapshot of your team's relevant activities and access to everything they shared with you. With Google Docs, there's only one version for everyone to work on. Share easily with the right people without email attachments or compatibility hassles. And work together on the same docs at the same time in a way that simply makes sense. Edit and interact easily with integrated social commenting. It's easy to share schedules and find times to meet, and schedule or update meetings with a few clicks. Everyone can't be in the same place at the same time, but Google Apps lets you work together from any place. With multi-way video chat, you'll feel like you're all in the same room. Screen sharing and integration with Google Docs lets you work with more people from anywhere, on any device, even on your mobile phone or tablet. Work with any team at any time, from any place, on any device. Google Apps. Work in the future, today. So yeah. This is just kind of a short snapshot of Google Apps. There's lots of different applications that come with it. And I won't have time to go through it today, but I wanted just to show you a little bit about Google Apps. Kind of one of the key benefits of this platform that we have is that it's really, as you can see from the video, it's designed for collaboration, especially working together with other people in real time. And we think that this is, you know, really great for education, because this is kind of a model that we're seeing in the workplace. You know, people increasingly working together on things, right? Another kind of key benefit is that, you know, these are cloud services. This is, Google Apps is hosted in the cloud. So, you know, not only can you access, you know, these services, your data, your, you know, your applications anywhere, anytime, on any device, as long as you have a browser, you know, having it on the cloud helps really reduce a lot of the IT costs that, you know, you might have for your organization, for your university. There's no need for, you know, software to install. There's no need for hardware to make Google Apps work. So you just need a browser. You know, another thing is that Google Apps is built on kind of the same infrastructure that we use for search. So it's got really global scale in mind, Google scale, security, and uptime. So I don't know about you, but I don't remember the last time that Google, you know, search was down. So we use the same infrastructure to make it as reliable as we can. And then Google Apps is also kind of customizable for your own domain. So, you know, if you're a university, you can
you know, customize Google Apps to be at, you know, for instance, tula.ac.th or, you know, at my university, ucla.edu. So you can customize it, you can rebrand it to use for your university. And then one of the key things that, you know, I wish I could share more about today, but we won't have time to get to, is kind of the open APIs that Google Apps provides. So we have a number of open APIs that allow, you know, you to integrate Google Apps with your existing services. So if you have, you know, an LMS, for instance, like Moodle or Blackboard or, you know, Sakai, you can easily use Google Apps' open APIs to integrate them together. So, you know, a lot of people ask me, like, wow, how much does this cost? And, you know, when I came here just to share with you today, not to sell anything, because everything that, you know, we have in Google for EDU is free. So there's no cost for these tools for schools and universities. There's no ads. There's no limit to the number of students and teachers that can use it for your university or school. And in fact, you know, Google Apps for EDU has the same features that we offer to, you know, our enterprise customers. So we want to ensure that students have kind of the same experience, you know, as an enterprise would have for their university. So a lot of you might be wondering, you know, why does Google, you know, give this away for free? You know, what's in it for us? Well, you know, Google is a company with really strong educational roots. You know, Google itself started off as a research project when our founders, Larry and Sergey, were just students at Stanford. So, you know, it's always been part of Google's mission to find ways in which we can support education and, you know, kind of give back. And that being said, you know, Google Apps for EDU is, you know, we don't consider it a CSR project as well, you know. We, you know, to be really honest with you guys, we want students to have really great access to these tools. So one day when they become, you know, when they run their own companies, when they become the bosses and CEOs, when they become entrepreneurs, we want them to use you know, our same products for business. So I just want to be completely transparent with that. But it's free for schools and universities. So kind of just, you know, who is using Google Apps right now? We have over 25 million students and teachers using our platform around the world. 72 of the top universities in the US use it, from Stanford to Harvard to MIT to, you know, UC Berkeley. We're getting a lot of endorsement for that. In addition, you know, in Southeast Asia alone, over the past couple of years, you know, the ministries of education for Singapore, Malaysia, and the Philippines have adopted Google Apps for their students and teachers. So we're happy to get a lot of, you know, kind of great feedback from our users on how to, you know, continue to make this product better. In Thailand alone, over the past year, we've had over 20 universities kind of go Google, which is start to adopt Google Apps, you know, for their university to improve kind of an educational experience. From schools like Konkan University to, you know, Bangkok University to Tula, you know, to Mae Fah Luang. So we have got over 20 universities just in the past year start to use Google Apps for EDU. These are just some testimonials from universities, you know, in terms of how much money they've been able to save in IT costs, how it's kind of benefited their students and teachers. And, you know, one of the things that, you know, I want to mention, there's a link that I don't know if you can see it at the bottom for you to learn more about Google Apps for EDU. It's kind of hidden, but Google Apps for EDU is free, and, you know, a university can, or a school can adopt and start using it anytime. They can sign up, it's free, but sometimes, you know, a university might need more help. So, you know, what can we do to provide help when universities need it? So I want to kind of talk a little bit about the Google Apps Supporting Program. So this is a program that we launched in Thailand a little bit over a year ago. It's also a program that functions in over 20 countries worldwide. And, you know, not only do we want to help schools adopt, you know, technology in the classroom, use our platform, but a lot of times, you know, access, you know, internet access is an issue. So this program is designed to help kind of improve access at schools and universities where they want to adopt kind of Google technologies. So, you know, we offer, one of the things that we're looking into launching in Thailand is co-investment for infrastructure.
We want to encourage universities to continue to invest in infrastructure. And we, this program helps to sponsor that, as well as bandwidth. We want, you know, them to provide, you know, internet access for their students. The other area that we offer support for is, you know, kind of training, consulting, how to use Google Apps, you know, in the classroom, how to adopt it, you know, how to integrate it with your other kind of university technologies. So, you know, the concept of access, apps, and support. This is what we can provide with the Google Apps supporting program. So, you know, right now we're in the process of launching kind of a website where people can start learning more about it. But in the meantime, for, you know, for universities, if you guys are interested in learning more, you can email us at gasp-th@google.com, gasp-th@google.com. And we'll be launching kind of a global website to learn more about the Google App Supporting Program this year. So stay tuned for that. So I want to, I don't know how many of you guys have had a chance to click on the little bit.ly link down in the right-hand corner, but I want to, it's a Google form, and I want to kind of show a little bit of it, where I've kind of sent a survey to people, and I want to see who has answered the survey. I want to give some prizes for the first two or three people that have answered the survey. So if you guys have seen, this is the form that I've shared with you guys. Just like a little survey to help me kind of know the audience a little bit better. And what's great about this is that this is created with Google Apps. It's very easy to do, to create the form. It's just, this is how I create it. You can easily just add questions to the form. And it's a really great way to get feedback from your students, from teachers. It's great for surveys, questionnaires, evaluations. So, I can see that seven people have filled out this survey. So, let me take a look at the responses. All right, so I was gonna give prizes away to the first three people that filled out the survey. And it also gives you guys a chance to ask questions if you like. All right, so the first two people I already know. I don't know if this is fair to give them prizes, but Ajahn Kim and Ajahn Apon, and I have Ajahn Somhan. I hope I'm saying that right. Please come up. I want to give you guys prizes for being the first three people to fill out the survey. So please come up, and I want to give you guys some prizes. One of the key kind of cool things about Google Form is that you can also see very easily a summary of the responses. So I can look at the kind of the eight people that have filled out the survey, and if you guys keep filling it up, the numbers will increase, as well as these charts. All right. So thank you for being the first ones to fill out the survey. I have a prize for you. This is an Android speaker. And ton of one. I have a polo shirt for you. Mizan, I have a water bottle for you. So thank you for helping to fill out the survey. So I think I have about five more minutes. So what I want to do is kind of give you guys some time to ask questions if you guys have any. I also have people that have asked questions in the survey, in the Google form. So let's see. Any questions or comments? Have Google, okay, here's one question from Ajahn from Tanapong. Ajahn Tanapong, I hope I'm saying your name right. Has Google EDU apps will develop, so do we have any kind of, the question is, do we have any support for running our Google apps on iOS devices? And the answer is yes. So you can access Google apps on your iPhone, on your iPad, simply through the browser, and we also have kind of apps that you can download. So yes, we do support iOS as pretty much all the other platforms. Great experience. All right, does anybody else have any questions? I can see from the survey that we have about mostly executives, faculty, and staff here today. And
wow, a lot of people are using Google Plus and Facebook. So those are kind of the top two social networking platforms that people are using. Twitter is pretty high up there as well. So I created this survey just using, you know, Google Apps, and this is just one of the features that I wanted to show you guys. Very practical way to get instant feedback from your students, from your audience, you know, for evaluations, questionnaires, and such. So, yeah, if anybody has any questions, I think I have one more minute. Otherwise, thank you. All right. One more thing I wanted to share with you guys. How many of you guys know what this is? That's actually correct. These are the first servers where we launched Google Search. This is our first data center, as we called it. This is back in 1997, 1998. So, you know, in terms of, you know, infrastructure, you know, you kind of have to start somewhere, right? We've come a long way since then. But, you know, we want to encourage, you know, universities that are starting to look at technology, you know, just to make that first step, right? You have to start somewhere. So that's our first data center. I just like to show people. And yeah, thanks. If you guys have any questions, you can follow me on Google Plus. I'll be sticking around for a couple hours to chat if you guys want to learn more. As I mentioned, if you're interested in the Google App Supporting Program, you can email gasp-th@google.com or send me a directly. So, all right, thank you, everybody. Thank you so much, Khun Sam. On behalf of the Office of the Higher Education Commission and Thailand Cyber University Project, we thank you, and hopefully you can come back to share your experience with us again. Thank you very much. เราก็ได้ฟังมาแล้วนะครับว่า Google เขามีอะไรมาเสนอเยอะเลยสิ่งหนึ่งที่กำลังจะเปลี่ยนแปลงโลกของการศึกษาในประเทศไทยนะครับก็คือ Internet Access เท่าที่ฟังคุณแซมกล่าวมานี่คือเรากำลังจะมี Internet Provider เจ้าใหม่ชื่อว่า Google เพื่อการศึกษาหลายๆท่านคงเคยได้ยินนะครับว่าเขามีบอลลูนปล่อยสัญญาณอินเทอร์เน็ตที่นิวซีแลนด์บอลลูนนั้นอาจจะมาลอยล่องที่เมืองไทยก็เป็นไปได้นะครับแล้วทำให้เด็กชาวเขาชาวป่าเราที่อยู่ห่างไกลอาจจะใช้อินเทอร์เน็ตได้ตรงนั้นน่าตื่นเต้นมากเลยครับนี่ก็เป็นประโยชน์ของ Cloud Computing นะครับเอาละครับในช่วงต่อไปนะครับจะเป็นการนำเสนอจากอีกหนึ่งบริษัทนะครับบริษัทชื่อบอกว่าเล็กแต่จริงๆใหญ่มากเลยนะครับชื่อบริษัท Microsoft นะครับ Microsoft Thailand ในหัวข้อที่ชื่อว่าเทคโนโลยีทุ่นแรงในการจัดการเรียนรู้จากดร.สุพจน์ ศรีรัตนพงศ์ครับระหว่างที่รอท่านดร.สุพจน์เซตอัพนะครับผมขออนุญาตเรียนแนะนำท่านดร.สุพจน์คร่าวๆนะครับดร.สุพจน์ปัจจุบันท่านเป็นผู้อำนวยการโครงการภาครัฐของบริษัท Microsoft แห่งประเทศไทยนะครับท่านจบการศึกษาปริญญาเอกนะครับในคณะศึกษาศาสตร์นะครับปริญญาชื่อว่าศึกษาศาสตร์ดุษฎีบัณฑิตสาขาบริหารการศึกษาและผู้นำการเปลี่ยนแปลงครับจากมหาวิทยาลัยอินเตอร์เนชั่นแนลเมื่อปีที่แล้วนะครับสวัสดีท่านสุภาพบุรุษทุกท่านครับขอเสียงตบมือต้อนรับอาจารย์สุพจน์ครับก็มีฮะนะครับแต่ว่าผมจะเสนอในครึ่งชั่วโมงผมอีกมุมมองหนึ่งแล้วกันนะครับถ้ามาพูดเหมือนกันก็ผมบอกมาแข่งกันทำไมนะแต่ว่าผมว่าเป็นข้อดีของเราในภาคการศึกษาว่า
เราก็มีตัวเลือกให้เราเลือกใช้ถูกไหมครับของทั้งสองบริษัทใหญ่ๆทั้งคู่ฟรีทั้งคู่นะฟรีทั้งคู่แล้วก็แค่ชื่อเรียกต่างกันนะฮะชื่อเรียกต่างกันนะครับสิ่งที่เมื่อกี้บรรยายไปทั้งหมดเลยฮะนะครับผมนั่งฟังอยู่ก็ดีเหมือนกันครับผมก็อธิบายง่ายว่ามันคือเหมือนกันนะครับเหมือนกันเลยฮะกับอินเหมือนกันวันนี้บอกว่าผมมีผู้ช่วยมาท่านหนึ่งนะครับแต่ว่าเขาไม่มาปรากฏตัวเขาเดี๋ยวขอแนะนำตัวนิดนึงนะฮะ I'm Joe Abdul Krab Abdul Hi Abdul Hi พูดไทยได้ด้วยนะ Good day need noy แล้วภาษาอังกฤษนะ My boy da ทำไรตอบได้ Die Krab สบายดีไหม By D Krab น่ะทำไรรู้ไหมรูครับนะฮะจะบอกว่าอันที่ท่านได้ยินอยู่นี้เป็นโปรแกรม Excel เดี๋ยวผมเปิดไปให้ดูมันหลุดทางขวาเนาะนี่คือเมื่อกี้เราเคาะกันนะฮะเดี๋ยวผมให้เขาพูดว่าอาหารอร่อยไหมเนาะAr hard, are Roy, my crowd. แล้วเกิดผมมาแล้วบอกอยากให้มีพิธีกรเป็นฝรั่งแนะนำตัวผมขึ้นมาบนนี้หน่อยนะฮะเอาดูช่วยหน่อย Good afternoon, ladies and gentlemen. I'm delighted you've been able to join this session. We will have special guests to talk with us today. Please join me to welcome our guest from Microsoft Thailand. ยิ่งขอบคุณหน่อยนะเพราะฉะนั้นถ้าเกิดเราเจองานไหนที่ไม่มีพิธีกรภาษาอังกฤษนะครับท่านแค่พิมพ์เข้าไปใน Excel ครับมันก็จะ Good afternoon ladies and gentlemen นะครับสำเนียงเมื่อกี้ฟังโอเคไหมโอเคนะนะครับเราเรียนมา20ปีอาจจะไม่ได้เท่าเหมือนกันนะครับก็คือเป็นฟังก์ชันหนึ่งใน Excel ซึ่งมีมาตั้งแต่2003ปีนี้2013มา10ปีฮะมีท่านใดเพิ่งรู้วันนี้วันแรกไหมครับว่ามันพูดได้นะครับเนาะวิธีง่ายๆของการเรียกใช้ก็คือเราไปที่ไฟล์นะครับไปที่ไฟล์แล้วก็เลือกออปชันนะครับเลือกออปชันเสร็จแล้วก็จะมีหน้าต่างชื่อว่า Excel Option นะครับท่านก็จะเห็นหน้าต่างนี้ขึ้นมาถูกแล้วคือหน้าจอนี้นะฮะเราไปที่ตรง Quick Access Toolbar หรือว่าแถบเครื่องมือด่วนนะฮะแถบเครื่องมือด่วนทีนี้คำสั่งเนี่ยเนื่องจากว่าเป็นคำสั่งที่ไม่ได้ถูกนำเสนอออกมาอยู่ข้างหน้าใช่ไหมครับมันก็จะบอกว่าเป็นคำสั่งที่ไม่อยู่ในริบบอนฮะ command not in the ribbon นะครับพอเลือกไปปั๊บตรงแถบนี้ก็ให้ไปหาคำว่า speak cell on enter นะครับมันจะเรียง A ถึง Z อยู่ก็ลงไปหาตัว S ท่านก็จะเจอคำว่า speak cell on enter คลิกกด add ปุ๊บแค่นั้นเองถ้าภาษาไทยจะบอกว่าพูดเซลล์ขณะป้อนค่าก็คือลงไปหาคำว่าตัวพอพานนะครับแล้วเราก็แอดมันข้ามมาก็จะได้ตัวปุ่มตัวนี้ด้านบนมันตัวจอนะฮะปุ่มด้านบนปุ่มหนึ่งที่เขียนว่าเป็นกล่องคำพูดนะฮะพอผมคลิกมันปุ๊บผมกดอะไรตรงนี้มันก็จะพูดตามที่ผมพิมพ์เลยนะครับถ้าเกิดผมใส่ full stop มันจะหยุดหายใจแป๊บหนึ่งแล้วพูดต่อ I'm glad to see you today. How are you? ถ้าผมเอา full stop ออกมันจะพูดเพื่อติดกันไปเลยนะฮะอันนี้ก็เป็น Excel พูดได้นะครับดีไหมมา2วันไม่ได้รายได้นี่โอเคไหมคงใช้เวลาไม่นานนะคือคงตรงเวลาไปท่านอาจารย์ครับท่านอาจารย์อันนี้ก็เป็นตัว PowerPoint นะครับ PowerPoint ต้องบอกว่า PowerPoint ปัจจุบันคือเวอร์ชั่น2013นะฮะเราเซอร์วิสนี้ก็เรียกว่าเราออนไลน์ได้นะฮะยกมือเอาฮะใครใช้2003ถือว่าครับผมออฟฟิศ2003
โอเค2007ครับนะครับ2010ครับโอ้เยอะเลยฮะ2013ครับว้าวเทียบเลยตรงนี้นะฮะโอ้นี่มากคือผมเทียบง่ายในใจผมเองเนี่ยผมเทียบว่าถ้า2003ที่ประมาณรุ่นคุณจิ๊กนวรัตน์นะฮะ2007ก็ประมาณฉบสุวรรณันนะครับ2010ก็ประมาณอ้ําพัชราภานะตอนนี้เริ่มงานน้อยเนาะนะครับ2013นี่ยาย่าเลยนะฮะเดี๋ยวกลับไปอัปเกรดนะฮะจากจิ๊กนวรัตน์ขึ้นมาเป็นอ้ําพัชราภาก่อนก็ได้นะครับ2010ก็ใช้ได้อยู่2013มีตัวใหม่ๆให้เล่นเยอะนะครับตรงนี้เองเค้าเรียกว่าวิดีโอเทมเพลตท่านไม่ต้องสร้างเองท่านเข้าไปในเว็บไซต์นะครับ office.microsoft.com แล้วก็ดาวน์โหลดได้เลยนะครับผมก็ดาวน์โหลดมาเล่นๆเองถ้าผมใส่นี้ปุ๊บมันมีน้ำวิ่งใช่ไหมฮะผมแทรกเสียงแทรกเพลงใน Excel ได้เราก็เอาเพลงใส่ไปผมเปิดรอผู้ฟังเข้ามานั่งฟังเรื่อยๆคนเข้ามาก่อนก็นั่งดูน้ำไหลไปนะฮะหาเพลงมันใกล้เคียงหน่อยทะเลสีดำที่เกาะเสม็ดอย่างนี้ไม่น่าพูดนะนะครับทีนี้อันนี้อีกฟังก์ชันหนึ่งฮะเปิดมากเปิดมากนะครับเป็น transition ใหม่ใน2013นะครับวันนี้คงมาเล่าให้ท่านฟังเรื่องเอาเทคโนโลยีมาช่วยยังไงเรื่องของการจัดการเรียนการสอนหรือว่าเอามาใช้ในเรื่องของการทำเสนองานของเราต่างนะครับทีนี้อาจารย์ช้างก็ช่วยแนะนำเรียบร้อยแล้วนะครับก็คือผมเห็นธีมของงานคอนเฟอเรนซ์ที่นี่ผมดีใจมากเขาบอกว่า bridging engineering and education นะครับผมเรียน engineering ที่ไอแดกอาจารย์ผมไปที่ด้วยนะครับแล้วผมก็เรียน education ที่ปริญญาเอกนะฮะก็เป็นการผสมระหว่าง engineering education เข้าด้วยกันนะครับแล้วก็เคยทำงานฮาร์ดดิสที่ Seagate นะเป็นหัวอ่านฮาร์ดดิสนะครับโรงงาน Seagate แล้วก็สอนที่ ABAC อยู่ประมาณช่วง 2-3 ปีเศษนะครับแล้วก็ย้ายมาอยู่ Cisco System ทำ marketing แล้วก็ย้ายมา Microsoft เมื่อ10ปีที่แล้วนะครับเมื่อปีที่ท่านใช้2003ครั้งแรกนะฮะวันนี้ท่านยังใช้อยู่นะฮะนะครับตอนนั้นจะเป็น Windows XP อยู่เลยนะครับวันนี้เป็น Windows 8แล้วนะครับทีนี้ตามเนื้อเรื่องวันนี้คือเรื่องของคลาวด์มาทำแอคเอดูเคชันได้บ้างนะครับผมมีวิดีโออันนึงนะครับไม่ยาวมากเล่าเรื่องราวของการเป็นซีนาริโอนะครับว่าสิ่งต่างๆที่เรามีอยู่ของ Microsoft ที่ออฟเฟอร์ให้หรือว่าในตลาดมีให้เนี่ยเอามารวมกันเนี่ยจัดในเรื่องของการเรียนการสอนในมุมมองไหนบ้างนะฮะลองดูกันมีทั้งตัว Windows 8นะครับเรื่องของการที่ใช้ Cloud Service นะครับ SkyDrive อะไรต่างๆนะฮะคือเอาที่เรามีอยู่ทั้งหมดเนี่ยเอามาผสมกันเป็นซีนาริโอให้เห็นนะครับผมอยู่ที่ Microsoft มา10ปีเต็มเนี่ยมีโอกาสได้
พบกับผู้ก่อตั้งบริษัทนะครับคือคุณบิลเกตส์เนี่ยพบอยู่3ครั้งนะครับในภาพนี้เป็นครั้งที่ใกล้ที่สุดนะฮะนะครับแล้วก็ภาพนี้อาจจะเป็นมุมกล้องช่วยนะที่เขาสูงมากนะฮะแล้วก็ข้างล่างของผมก็จะมีลังโค้งอีก2ลังผมยืนอยู่นะฮะถ้าเทียบกับความสูงของเขาจะสูงอย่างนี้เลยนะครับครั้งก่อนครั้งอีก2ครั้งที่เหลือก็จะมาว่าผมไปดูคอนเสิร์ตบัตร500บิลอยู่นู่นอะไรเงี้ยครับโบกมือไม่ได้เห็นนะครับไกลๆกันอยู่ที่ในสเตเดียมแต่ครั้งนี้คือใกล้ที่สุดที่เขามาเมืองไทยนะครับการที่ได้เจอกับประธานบริษัทได้คุยใกล้ๆอย่างนี้ก็คือไม่กี่คนที่ได้คุยกับเขานะครับแล้วก็เห็นถึงความคิดความอ่านเขาที่ไม่เหมือนใครนะครับบอกว่าเขาเป็นคนที่เรียนไม่จบต่างๆหรืออ่านสื่อมาเยอะแยะเนี่ยแต่มุมที่เขามองกับ education เนี่ยแล้วความที่เขาเป็น CEO ของบริษัทอยู่เขาเน้นมากๆนะครับผมเข้ามาที่ Microsoft ผมบอกว่า10ปีเนี่ยงานที่ผมทำเนี่ยไม่แทบจะไม่เกี่ยวข้องกับการขายเลยแม้แต่นิดเดียวนะฮะสิ่งที่เขาจ้างผมมาทำก็คือทำเรื่องของ education ล้วนๆเลยนะครับโครงการที่ผมดูแลชื่อว่า Partners in Learningก็คือจะไปช่วยอบรมคุณครูเอาเทคโนโลยีมาคุยบอกต่อกันไปเอาสิ่งที่เรามีมามองในมุมมองว่าถ้าจะประยุกต์ใช้ในเรื่องของการศึกษาใช้ยังไงนะครับบิลก็บอกว่าสิ่งสำคัญในอีก20ปีข้างหน้าเนี่ยนะครับตัวที่จะชี้วัดก็คือระบบการศึกษาในวันนี้นะครับนั่นคือสิ่งที่เราก็เชื่อในสิ่งที่เขาพูดแล้วก็ Microsoft เราก็บอกว่าเรามี cross เลยทั้ง stack เลยนะไม่ใช่เพราะเป็นแพลตฟอร์มอย่างเดียวนะครับทั้งซ้ายมือเลยเห็นว่าเรามีตัวที่เป็นเกมใช่ไหมครับพอดีบอกว่าในบางเซสชันอาจพูดถึงเรื่องของเกมฟิเคชันนะครับเด็กๆ เล่นเกมเราก็พยายามที่จะปรับว่าทำไงให้เกมมาผสมผสานกับการเรียนรู้ได้นะครับซึ่งมันทำได้ฮะมันทำได้เรามี Kinex ที่เป็นตัวกล้องนะครับจับการเคลื่อนไหวของร่างกายนะครับในการเล่นกีฬาก็ดีในการที่จะทำโจทย์ต่างๆก็สามารถทำได้นะครับอันถัดมาก็คือในสแต็กที่จะบอกว่าเป็นเรียกว่าเราใช้ศัพท์ว่า Office 365 for Education นะครับมันก็คือออฟเฟอร์เหมือนกับที่เมื่อกี้คุณแซมได้พูดไปทั้งหมดนะเรามีอีเมลให้ฟรีสำหรับการศึกษานะครับเรามีในส่วนของ SkyDrive 7 กิกนะครับเรามีในส่วนของตัว SharePoint Online ซึ่งก็คือตัวไซต์ของเขาเองนะครับแล้วก็มี Skype ที่เราไปซื้อบริษัท Skype มานะครับเรื่องของ communication เรื่องของแชทที่เรามีอยู่ก็คือทำวิดีโอคอนเฟอเรนซ์ได้ออดิโอคอนเฟอเรนซ์ได้แชร์ไฟล์ได้เรามี Office Web App ก็คือบน Excel PowerPoint OneNote นะครับอยู่บนเน็ตให้ก็แค่ใส่อีเมลเข้าไปเครื่องที่ผมมีอยู่ไม่ต้องเป็นต้องมีออฟฟิศผมก็มี Word Excel เขาคอยทำงานได้นะครับข้อดีของผมที่มากกว่าก็คือฟอนต์มันไม่เพี้ยนนะเวลาเรา copy ข้ามไปเครื่องนะครับแค่นั้นเองนะครับถ้าท่านทนกับฟอนต์เพี้ยนได้ก็โอเคฮะนะครับประมาณนั้นนะอันที่3 device นะครับ device วันนี้ถ้าเกิดมาแล้วไม่พูดตัวนี้คงกลับไปโดนคนว่าหลายคนนะครับ Microsoft เพิ่งจะออกสินค้าใหม่ตัวนึงชื่อว่า Surface นะครับเป็นแท็บเล็ตของ Microsoft ฮะตัวฝาปิดเนี่ยบางยี่เนาะฝาปิดมันเป็นคีย์บอร์ดด้วยฮะนะครับฉีกมาได้เป็นแม่เหล็กดูดติดกันนะครับตัว Surface ที่มาก็คือมีขาตั้งมาให้นะครับก็คือปัญหาที่เราเคยเจอกับการที่มีแท็บเล็ตแล้วต้องไปซื้อปอกอีกเป็นพันบาทเพื่อให้มันตั้งได้แล้วก็มาปิดฝามันโดยที่ใช้ได้ไม่ได้และนี่คือฝาปิดเป็นคีย์บอร์ดในตัวมีขาตั้งให้นะมีกล้องหน้ากล้องหลังข้างในเป็น Windows 8นะครับของแถม Office 2013มาให้ด้วยท่านสามารถอัปเกรดเป็นยาด้าได้เดี๋ยวนี้เลย นะครับแล้ว Windows เนี่ยมันมาพร้อมกับตัวแอนตี้ไวรัสที่ให้อยู่แล้วเพราะนั้นผมก็คือไม่ต้องกลัวว่าไปตรวจของปอมาแล้วก็อัปเดต Windows มันได้ทุกวันน่ะถูกไหมฮะงั้นตัวนี้ก็อีกอันนึงข้อดีคือมีพอร์ต USB ฮะคือผมยอมรับที่ความหนาของพอร์ต USB ได้เพื่อให้ผู้ใช้งานสะดวกขึ้นเพราะว่าชีวิตเราเนี่ยปรินเตอร์ก็ USB ต่อมือถือเข้าไปก็ USB กล้องดิจิตอลก็ USB นะครับตั้มไดรฟ์ผมก็ USB External Hard Disk ผมก็ USBถ้าเกิดผมไม่มีคุณก็ต้องไปซื้อสายต่ออีกไม่รู้กี่พันบาทนะฮะนี่คือมีมาให้แล้วนะครับพอร์ต USB แล้วก็ตอนนี้ราคาของภาคการศึกษาเนี่ยตัว Surface RT 32กิกตัวของที่ผมถืออยู่เนี่ยจากราคาตลาดอยู่ 11,500 นะครับมันลดลงมาถ้าซื้อในนามของสถาบันการศึกษาเหลือ 6,581 บาทโอ้โหถูกกว่ามือถืออีก
ซื้อวันนี้เหลือ500ซื้อวันนี้เหรอครับนะฮะปดช่วงโฆษณาแล้วเรามาซีซั่นต่ออีกนะครับนะครับแล้วก็มีเรื่องของโซลูชันที่เรามีให้ครบนะครับและสุดท้าย Data Center Microsoft Data Center ทั่วโลกเนี่ย16 แห่งนะครับเราบอกว่าเรามี 9.999949 นะ49นะครับเพราะนั้นโอกาสของการร่วมของ Data Center เนี่ยแทบจะไม่มีเลยนะครับก็คือถ้าเราบริการของเราบน Office 365ที่บอกไปก็เหมือนกันก็อยู่บน Data Center 16แห่งนี้นะครับใกล้ของไทยที่สุดก็คืออยู่ที่สิงคโปร์กับฮ่องกงนะครับ2ที่นะฮะเดี๋ยวผมให้ดูวีดีโอสั้นๆนึงคือเรื่องของ Kinect Xbox เนี่ยครับมีหน่วยงาน Microsoft ทางรีเสิร์ชเราเนี่ยพยายามจะคิดว่าถ้าจะเอา Kinect มาประยุกต์ใช้ Education เนี่ยมันทำอะไรได้บ้างนะครับเดี๋ยวดูไอเดียของเขากันประยุกต์ใช้เรื่องของการศึกษานะครับทีนี้จะบอกว่าเทคโนโลยีเทรนด์เข้ามาเนี่ยนะครับมันจะปรับเปลี่ยนห้องเรียนเราอย่างไรบ้างนะครับก็บอกว่ามันทำให้การเรียนรู้มันอยู่ขยายไปมากกว่าในชั้นเรียนนะอันที่หนึ่งอันที่สองเด็กๆต้องการคอนเทนต์ใหม่ๆนะครับต้องการแอปที่มันเกิดขึ้นใหม่ๆเรื่อยๆนะครับอันที่สามคือต้องเพอร์ซันอลไลซ์ผมเรียนเร็วก็ไปเร็วได้ผมเรียนช้าก็ทบทวนใหม่ได้นะครับแล้วก็อยู่บนคลาวด์ทีนี้ทั้งหมดก้อนที่ใหญ่สุดถึงขวามือของท่านเนี่ยคือว่าในวันนี้เนี่ยเราจะเห็นว่าหลายคนพูดกันว่าสิ่งสำคัญไม่ใช่แค่ตรง knowledge นะฮะสิ่งสำคัญคือ skill ที่จะให้เด็กในรุ่นนี้อยู่รอดได้ในศตวรรษที่21นะครับเราก็บอกว่า skill หลักๆมีอะไรบ้างล่ะนะฮะก็สรุปมาได้เป็น6 skill หลักๆที่น่าจะมีนะครับเราบอกเลยเปิด AEC นะครับเปิด AEC ก็จะมีตั้งแต่การแก้ปัญหานะครับ innovation global awareness ไม่ใช่แค่เราจบปุ๊บเราจะทำงานในประเทศไทยละผมทำงานที่สิงคโปร์ได้ไหมที่เวียดนามได้ไหมพม่าได้ไหมนะครับเงินเดือนเท่าไหร่การสร้างองค์ความรู้ใหม่คือเรียนรู้ไปเรื่อยๆวันนี้ผมมานั่งฟังหลายท่านบรรยายผมก็ได้ความรู้ใหม่ขึ้นมาอย่างนี้เป็นต้นนะครับเรื่องของการสื่อสารที่สำคัญเลยนะครับเราเห็นโรงเรียนเขาท่องสวัสดีอาเซียนนะฮะมังกรบาชินเจ้าอะไรนะครับโอ้อันนี้ด้วยช่วยอะไรไปนะฮะแทนที่จะเรียนภาษาอังกฤษอย่างเดียวแค่เก่งๆเลยเนาะนะฮะเอา Excel ไปช่วยได้นะฮะสอนภาษาอังกฤษนะครับเราสอนลูกหลานได้ Self Assessment อันนี้ก็สำคัญนะคือเราต้องประเมินตัวเองนะครับแต่ก่อนนี้คือให้คนอื่นประเมินเราถูกไหมฮะในบริษัทเหมือนกันนะทุกปีผมต้องประเมินตัวเองก่อนแล้วก็ส่งใบเนี่ยให้กับหัวหน้างานก็จะมานั่งดูว่าที่ผมประเมินไปโอเคไหมประเมินเข้าข้างตัวเองมากเกินไปไหมนะครับก็มาคุยกันแล้วก็ให้เป็นเงินเดือนนะครับและสุดท้ายคือการทำงานร่วมกันนะครับในส่วนของ collaboration นั่นเองนะครับทีนี้วันนี้ผมมีอีกสัก2สิ่งนะฮะที่จะมานำเสนอคือเรามีเครื่องมือฟรีสำหรับ education อยู่นะครับหลายตัวเลยนะฮะผมรวบรวมอยู่ในแผ่น CD เนี่ยรวบรวมมาจาก research lab ทั่วโลกเลยนะครับเอามานะครับผมเตรียมมาด้วยสักไม่เยอะพอๆกับเขาเมื่อกี้เนี่ย3อัน นะครับแต่ว่าอันนี้เดี๋ยวคอปปี้ฟรีได้นะฮะเดี๋ยวเราบอกลิงก์ให้ไปดาวน์โหลดได้นะครับแต่ถ้าใครอยาก CD อันนี้ก็เดี๋ยวเราจะเตรียมให้นะครับในนี้มีโปรแกรมเยอะแยะเลยนะครับตัวอย่างหลักๆก็จะเป็นเรื่องของพวกโปรแกรมสร้างเกมก็มีนะครับโปรแกรมตัดต่อภาพโปรแกรมสร้างโจทย์ได้แก้ปัญหาแก้โจทย์เลขผมใส่ x กำลัง2บวก 4x บวก 4 เท่ากับ 100นี่นะเข้าไปมันแก้สมการให้ผมฮะแล้วอธิบายเป็นบรรทัดเป็นภาษาไทยด้วย
ย้ายลบ40ทั้ง2ข้างคูณนี่เนี่ยอธิบายอย่างนี้เลยสร้างกราฟได้ด้วยเรียกว่าเป็น Microsoft Max นะครับ 4.0 แปลออกมา19ภาษาทั่วโลกไทยเป็นหนึ่งในนั้นนะครับแล้วก็ตัวแกรมมีคุ้มหรือให้เสร็จอีกอันนึงที่น่าสนใจคือตัว PhotoSync ผมถ่ายรูปนะครับที่นี่นะครับถ่ายเยอะๆเลยให้มันทับซ้อนกันนะครับถ่ายหลังคาด้วยถ่ายพื้นด้วยนะครับอัพขึ้นไปบนเว็บไซต์ชื่อ photosync.net มันประกอบร่างให้ผมเป็นแบบยิ่งกว่าพาโนรามาครับมันคือมองได้รอบตัวข้างล่างข้างบนเดี๋ยวผมเดโมให้ดูนิดนึงนะครับเราพูดเร็วๆเกี่ยวกับเรื่องของเกมนะฮะเรื่องของเกมที่อยู่ในแพทตัวนึงชื่อว่า Kodu Game Lab นะครับอันนี้เกิดจากรีเสิร์ชแลบของเราว่าอยากจะทำไงให้เด็กได้เรียนรู้แล้วผมเมื่อกี้บอกว่าเกมเป็นสิ่งสำคัญและเด็กอยากเล่นเกมนะฮะอันนี้คือตัวที่เด็กสามารถสร้างเกมเล่นเองได้นะครับบางคนสร้างไปสร้างมาสร้างเป็นไมน์คราฟต์ตัวเองขึ้นมาอะไรอย่างเงี้ยนะครับสร้างเป็นเกมของตัวเองคือสร้างแมปตัวเองได้ใส่ตัวละครได้โปรแกรมมิ่งได้โดยที่ไม่ต้องมีความรู้เรื่องโปรแกรมมิ่งมาก่อนหลักการแค่บอกเมื่อเกิดอะไรขึ้นให้ทำอะไรนะคือเวนจะดูนะครับอย่างเงี้ยผมทำชกมวยเนี่ยผมเวนซีไอตัวสีแดงให้วิ่งเข้าหาอะไรอย่างเงี้ยนะเวนบัฟให้ชก2ทีนะฮะถ้าชกโดน3ทีทางนู้นน็อกเอาท์แล้วก็โปรแกรมเป็นประทัดบรรทัดไปอันนี้เป็นโคดูขาวปาวมุกนะฮะอันนี้ก็เป็นเกมเรื่องของตัวสนุกเกอร์อันนี้เด็กป.4สร้างขึ้นมานะครับแล้วบอกว่าสนุกเกอร์เนี่ยของจริงคือมันคือลูกขาวลูกเดียวใช่ไหมถ้าผมยิงไม่ลงอีกคนที่2ต้องมาเล่นด้วยถูกไหมฮะต้องมาเล่นก่อนเด็กบอกว่าตอนแรกก็งงว่าทำยังไงให้ลูกขาวหนึ่งลูกของโปรแกรมยังไงให้มีคะแนนขึ้นในแต่ละฝั่งได้เพราะมันเป็นตัวคอนตัวเดียวกันถ้าง่ายกว่านั้นคือผมสั่งตัวละครจะใส่เข้าไป2ตัวใช่ไหมฮะตัวนี้ยิงลงคะแนนสีแดงขึ้นตัวที่2ยิงลงคะแนนสีเงินขึ้นแต่ถ้าเกิดมีลูกเดียวเนี่ยเขาบอกว่าไม่เห็นยากเลยพี่ถ้าเกิดผมกดตัวแอโร่ลูกศรนี่กับบังคับแล้วยิงลูกแดงลงคะแนนสีแดงขึ้นถ้าผมกดตัว WASD ทีมบอลอีกปุ่มนึงถ้ายิงลงคะแนนสีเงินขึ้นนี่เด็กป.4นะเขาไม่ต้องรู้เรื่องของโปรแกรมมิ่งแต่นั่นคือโลจิกของโปรแกรมมิ่งถูกไหมฮะคือโปรแกรมนี้ก็คือเกิดจากการที่ทางมังงะบอกว่าคนชอบอีโปรแกรมมิ่งไปนะครับอันนี้ก็อาจจะเป็นตัวสรุปให้ท่านเห็นว่าสิ่งที่บอกว่าเขามีเราก็มีเนาะเอาแบบเร็วๆนะนะฮะอันนี้คือตัว Office Online นะครับเปิด Excel PowerPoint ที่ให้ไปเลยนะครับตัวนี้คือตัวอีเมลนะครับก็ตัวอีเมลที่ได้25กิกะไบต์นะครับลิงก์ออนไลน์ก็คือในส่วนของ Communicationครับแชร์ด็อกิเมนต์ได้ผมพรีเซนเทชันผมแชร์ไปได้250คนเข้ามาฝากพร้อมๆกันวิดีโอคอนเฟอเรนซ์ได้นะครับใช้พอร์ตออนไลน์คือตัวสร้างเว็บไซต์ของตัวเองขึ้นมาให้การแบ่งปันเอกสารนะครับคือฟังแล้วมันเหมือนนิดเดียวเลยแหละนะครับแล้วก็ฟรีเหมือนกันด้วยนะครับคัสตอมไมซ์โดเมนได้เหมือนกันนะครับแล้วก็นอกจากนี้เรามีอีกอันนึงน่าสนใจหลายคนบอกว่าเด็กชอบเล่น Facebook นะครับ Microsoft เพิ่งไป acquire หรือซื้อบริษัทชื่อว่า Yammer มานะครับ Yammer เป็น social enterprise หมายความว่ามันคือ Facebook กับ Twitter แต่ว่าใช้ในระบบที่เราควบคุมได้เป็นระบบปิดไม่ใช่ใครก็ได้ที่มาเข้ามาดูนะครับใน Yammer ตอนนี้ทุกวันนี้ท่านสามารถสมัครฟรีได้เลยนะฮะสิ่งที่เขาสกรีนก็คือตัว email address ข้างหลังเนี่ยต้องเป็น @เดียวกันนะครับอย่างเช่นว่าจาก @ก็เป็น @au.edu นะครับถ้าเกิด user ผมเป็น @au.edu ปุ๊บเนี่ยผมสามารถ add เข้าไปในนี้ได้หมดเลยแต่ถ้าเป็นHotmail, Gmail หรือว่ามหาลัยอื่นเข้ามาแอดเนี่ยแอดไม่ได้หรือว่ามันคือระบบปิดนะครับขององค์กรแล้วก็ใช้ฟรีนะครับขอแค่มีโดเมนอันเดียวกันที่เหมือนกันเนี่ยใช้ได้เลยนะครับความสามารถข้างในคือเหมือน Facebook เหมือน Twitter นะครับกดไลค์ได้คอมเมนต์ได้แชร์follow ได้นะครับ5ที่สุดท้ายนะครับท่านอาจารย์ยกหัวผมเลยมากเลย นะครับท่านสุดท้ายผมมีโอกาสได้ไปพบท่านนายกนะครับแล้วก็นำเสนอแอป2แอปผมจะสาธิตให้ดูเหมือนวันนั้นเลยนะครับว่า2นาทีผมนำเสนอตรงนั้นเป็นยังไงบ้างนะครับเดี๋ยวผมทำให้ดูสิ่งที่วันนั้นนำเสนอให้กับท่านไปโอเคนี่คือหน้าจอของตัว Windows Map นะฮะวันนั้นผมนำเสนออันแรกก็คือตัวนี้นะครับตัว Mapผมก็เสิร์ชในส่วนของคำว่าไทยแลนด์แล้วก็จะเจอกรุงเทพเชียงใหม่เอาเชียงใหม่นะฮะเพราะว่าท่านอยู่เชียงใหม่ก็เลือกเชียงใหม่นะครับผมเจอเชียงใหม่ก็เลือกไป
มีแผนที่ของคูเมืองเชียงใหม่นะครับอันนี้ฮะคือภาพที่ผมบอกว่าถ้าผมถ่ายรูปเองก็มันสามารถเป็นประกอบร่างนะครับมันไม่ใช่พาโนรามามันบนฟ้าก็ได้บนพื้นก็ได้นะครับนะฮะผมจะมาไหว้พระประจำวันเลือกวันได้ด้วยนะวันพุธวันพฤหัสวันอะไรเนี้ยนะครับท่านก็สาธุตรงนี้ได้เลยนะฮะเสร็จเรียบร้อยผมกลับจากเชียงใหม่ผมจะไปที่อื่นต่ออ่ะผมจะไปไหนไปเชียงรายอ่ะนะครับหรือผมจะไปแม่ฮ่องสอนไปอะไรต่างคลิกคลิกคลิกท่านเห็นภาพบอกเฮ้ยนี่มันแบบแอปท่องเที่ยวเลยนะใครทำ Microsoft ทำให้ฟรีชื่อแอป Travel แล้วไม่ใช่เฉพาะประเทศไทยฮะทั่วโลกฮะเราอยากไปเที่ยวประเทศไหนเราก็เสิร์ชไปก่อนนะครับมีข้อมูลทุกอย่างครบนะครับอันที่สองที่นำเสนอไปคือตัว Big Translator นะครับ Big Translator ตัวนี้บอกว่ามันจะแปลภาษาอะไรก็ได้เป็นภาษาอะไรก็ได้นะครับเราจะใช้เป็นบทคีย์บอร์ดก็คือแค่พิมพ์เข้าไปแล้วมันก็พูดออกมาสวัสดีครับภาษาจีนนี่ค่ะนี่ค่ะ我很好นะฮะภาษาญี่ปุ่นこんにちはありがとうภาษาเกาหลีอันนี้มันเสียวทำท่ามีจ้ะนะครับทีนี้อีกอันนึงที่มันทำได้ก็คือว่าถ้าผมมีแท็บเล็ตที่เป็นกล้องหน้านะฮะแต่ดีวันนี้มีกล้องฝั่งเดียวนะครับผมเรียกกล้องมาผมมีกระดาษมีอะไรก็ได้ที่เป็นภาษาอังกฤษใช่ไหมผมก็มาส่องให้เขาอ่านแปลยังไงนะฮะภาษาอะไรก็ได้ผมไปญี่ปุ่นผมไม่เห็นป้ายอ่านไม่ออกผมเอาที่ส่องปึ๊บมันก็แปลเป็นภาษาไทยไปสเปนไปต่างๆเราหาห้องน้ำเจอแล้วทีนี้นะครับปัญหาน่าจะหมดไปนะครับแล้วก็ถ้าผมเปิดวิกิขึ้นมานะครับผมแปลไม่ออกผมก็เรียกไอ้โปรแกรมเมื่อกี้นี่แหละนะครับ Translator ขึ้นมาแล้วก็เลือกว่าให้มันแปลเป็นภาษาไทยแล้วก็แปลให้เลยนะครับประสบการณ์ส่วนตัวเท่าที่มันแปลมาเนี่ยอ่านค่อนข้างเข้าใจรู้เรื่องประมาณ 80-90% นะฮะไม่เป็นแบบบุญจดแปลมาแล้วเรางงๆนะครับอันนี้ก็เป็นส่วนหนึ่งที่เรานำเสนอไปวันนั้นแอปผมรวบรวมไว้อย่างนี้เป็นแอปของเด็กอนุบาลเล็กๆอะไรอย่างนี้นะฮะหลายท่านอาจจะเคยเล่นตอนเด็กๆไปห้องสมุดวาดรูปเป็นแอนิเมชันนะฮะมันคือสต็อปโมชั่นสมัยเราเด็กๆใช่ไหมวาดทีอันแล้วก็คลี่กระดาษปุ๊บครับขออาจารย์ขอสมจริงเดียววันนี้นะผมวาดรูปให้ดูว่ามันวาดมันทำง่ายอันนี้ปุ๊บผมเพิ่มหน้าปุ๊บนะครับผมลากปุ่มผมลากขึ้นมานี้ขึ้นมานี้นะครับผมเพิ่มหน้าลากปุ่มแบบนี้ลงนี้นะฮะเสร็จแล้วผมได้แอนิเมชันแล้วนะครับแบบเร็วๆนะครับแบบเร็วๆทั้งตัวนี้ก็คือเป็นส่วนของตัว Windows 8ที่เป็นแอปที่เราจะเลือกมาใช้ได้นะครับคนยุคใช้เรื่องของการศึกษาได้กลับเป็นสไลด์ของวันนี้นะเอาละเนื่องจากเวลาหมดแล้วนะครับที่จะไปหมดแล้วผมจะบอกความสามารถของ PowerPoint สุดท้ายอันหนึ่งให้นะครับก็จะมีเรื่องของตัวไทเชอร์อันหนึ่งที่เป็นนกปุ๊บนะครับบินออกมาก็ได้นะผมแค่ไปหารูปนกมาก็เป็นนกกันนะนะครับแล้วก็อันนี้น่าสนใจมากคือถ้าผมไม่บอกว่ามันคือ PowerPoint นะท่านนึกภาพว่าตอนนี้ทุกคนอยากทำ e-book นะอยากจะอ่านอะไรอยู่บนแท็บเล็ต PowerPoint รุ่นใหม่มันมีไฮเชตุนชื่อว่า Page Curve นะครับ Page Curve มันคือพับครึ่งหน้าผมแค่เอารูปภาพมาทำสันหนังสือรูปกลางแล้วผมก็เปิดหน้าอย่างนี้นะครับนั้นตัวพิกลาบ้ามอะไรต่างไม่ต้องใช้แล้วถูกไหมเราทำนี้ได้เลยนะครับทำนี้ได้เลยนะครับผมก็เลยมีทำตัวอย่างตัวนี้ขึ้นมา1ตัวนะฮะ1ตัวที่เป็นหนังสือเสร็จแล้วจะบอกว่ามันเจ๋งมากคือเธอไม่บอกก็ไม่รู้มันคือ PowerPoint นะครับผมเปิดไปปึ๊บนะครับมันแทรกรูปได้พิมพ์ตัวหนังสือถ้าเราจัดเลเยอร์สวยๆใช่ไหมนะครับPowerPoint สร้างวิดีโอได้ไหม As cool as a tree, as scary as the sea, as warm as the
ก็ปิดหน้าไป PowerPoint ชอบตรงนี้ครับใช่ไหมแล้วผมก็ขอจบแค่นี้นะครับขอบคุณมากครับสวัสดีครับยังไม่ได้บอกโหลดเลยโหลดโอ้ใช่โอ้อาจารย์ขอบคุณมากครับอาจารย์ให้เวลาผมอีก30วิอาจารย์เข้าไปที่ตัวนี้ครับเดี๋ยวผมขออนุญาตนะครับเข้าไปที่ Facebook ครับผมนะครับแล้วก็ให้พิมพ์คำว่า PIL Thailand ครับผมครับ PIL Thailandfacebook.com/ ไม่ตกคอมแล้วต้นฮะตรงนี้นะตรงนี้เลื่อนไปแล้วพี่ใหญ่เอาไทยแลนด์นะฮะเดี๋ยววันนี้ผมจะโพสต์ในส่วนของตัวลิงก์ให้ดาวน์โหลดตัวโปรแกรมทุกอย่างรวมทั้งไอตัวนี้ด้วยนะครับไอตัวที่เขียนได้ชื่อว่าโปรแกรมซูมอีกนะครับมันทำได้3อย่างนะมันเขียนได้มันซูมได้มันซูมได้ยิบปึ๊บซูมปึ๊บนะซูมได้แล้วมันจับเวลาได้ฮะเวลาสอนหนังสืออย่างทุกคนบอกว่าเหลือเวลาแค่4นาทีอย่างเงี้ยตึ๊บๆๆนะอินบาร์หมดแล้วนะครับอยากทำสุดนะครับขอบคุณมากครับจำเป็นนามของทำงานคณะกรรมการการดำเนินศึกษานะครับและโครงการมหาวิทยาลัยไซเบอร์ไทยต้องขอขอบพระคุณท่านดร.สุพจน์เป็นอย่างมากที่ได้นำเสนออย่างเร้าใจมากเลยนะครับในวันนี้อย่างน้อยคือหาที่สุดก็ตอนลดราคา Microsoft Surface RT ใช่ไหมครับยังไงลองติดตามนะครับเพราะว่าเงื่อนไขเขามีนะครับว่าต้องรีบทำก่อนภายในสิ้นเดือนนี้ใช่ไหมครับวันที่15สิงหาคมวันที่ต้องสั่งซื้อวันสุดท้ายแล้วรีบติดต่อมหาวิทยาลัยของท่านเลยนะครับขอเสียงตบมือให้กับดร.สุพจน์อีกครั้งนะครับขอบคุณครับครับและในลำดับต่อไปนะครับจะเป็นการนำเสนอในหัวข้อห้องเรียนกลับทางในระบบชั้นเรียนออนไลน์ของไทยครับ start.org นะครับโดยคุณวัชรพงษ์แสงอ่อนเรานี่เองนะครับจากมสวครับขอเสียงปรบมือต้อนรับด้วยครับระหว่างที่รอเซตอัพนะครับขออนุญาตเรียนแบ็คกราวด์ของคุณวัชรพงษ์นะครับคุณวัชรพงษ์ก็ในวงการการศึกษาจะเป็นที่รู้จักกันดีอยู่เลยนะครับเช่นเว็บไซต์ GoToKnow นะครับคุณวัชรพงษ์ก็ได้มีโอกาสเป็นหนึ่งในทีมที่ร่วมพัฒนากับท่านดร.จันทวรรณปิยวัฒน์ของมหาวิทยาลัยสงขลานครินทร์นะครับก็ถือได้ว่าเป็นคนที่เข้าใจวงการศึกษาของประเทศไทยมากๆเราฟังบริษัทระดับอินเตอร์มาแล้ว2บริษัทคือ Google กับ Microsoftคราวนี้มาฟังของไทยบ้างนะครับว่าจะเป็นยังไงนะครับสำหรับท่านที่ยังตื่นเต้นกับ Microsoft RT อยู่สักครู่นะครับคุณสุพจน์ยังอยู่กับเรานะครับเดี๋ยวคุยกับคุณสุพจน์ได้ครับขอบคุณประชาชนพร้อมนะครับครับเชิญเลยครับขอบคุณครับครับสวัสดีครับคณาจารย์ท่านนะครับท่านนักการศึกษาทุกท่านนะครับวันนี้นะครับก็มาในส่วนของ Class Start นะครับหลายๆท่านที่เคยใช้งานโกโทโนนะครับจะคุ้นๆตัวคลาสสตาร์ทนะครับสักครู่คลาสสตาร์ทด้วยอันนี้คือตัวอย่างรายวิชานะครับในคลาสสตาร์ทจะเห็นว่าเป็น user friendly นะครับรอบตัวต้องบอกก่อนนะครับทุกท่านสามารถใช้งานได้ฟรีครับมาวันนี้แค่มีอีเมลระบบใดก็ได้นะครับเข้ามาสมัครงานใช้งานได้นะครับก็คลาสสตาร์ทนะครับเราใช้งานกันทดสอบกันใช้งานอยู่ที่3ที่นะครับตอนแรกๆนะครับเว็บไซต์นี้เพิ่งเปิดตัวไปประมาณ1ปีที่แล้วนะครับก็มีมหาวิทยาลัยเกษตรศาสตร์มหาวิทยาลัยสงขลานครินทร์มหาวิทยาลัยศรีนครินทรวิโรจน์นะครับก็มีอยู่3ที่ที่เป็นต้นแบบให้นะครับแรกๆเข้าไปด้านในเนี่ยสังเกตว่าหน้าเดียวครับทำได้ทุกอย่างเลยนะครับไม่ว่าจะเป็นการสั่งงานสั่งการบ้านติดตามความเคลื่อนไหวข่าวประกาศคล้ายๆนะครับเราพยายามที่จะเปรียบเทียบกับทางโมเดลนะครับคลาสสตาร์ททำอะไรได้บ้างนะครับส่วนแรกก็คือเขาเป็นห้องเรียนกลับทางครับคลาสซูม
ช้เป็นการศึกษาที่บ้านเลยนะครับใช้เสือลายเข้ามาช่วยแทรกวิดีโอได้ด้วยนะครับทำการบ้านและกิจกรรมในห้องเรียนก็ได้สิ่งที่เราเน้นที่สุดนะครับคือเราเน้นแลกเปลี่ยนเรียนรู้นะครับตามที่หมอวิชาญเคยพูดแล้วนะครับว่าเราสอนน้อยแต่เรียนรู้มากๆเราก็เลยพยายามพัฒนาตัวนี้ขึ้นมานะครับจนเราพัฒนาเป็น LMS ตัวนึงนะครับแล้วก็ให้บริการฟรีทั่วประเทศสังเกตได้ว่าท่านใดที่เคยใช้ Moodle นะครับท่านต้องเมเนจเรื่องเองทำเองไม่เป็นไรครับท่านมาใช้ค่าสตาร์ทใช้งานได้ฟรีเลยครับแล้วเป็นการสร้างความรู้การเรียนการสอนระหว่างสถาบันกับชุมชนก็ได้นะครับท่านใดที่จะเอาไปใช้กับชุมชนก็ใช้งานได้ครับจุดเด่นนะครับบอกแล้วครับ Simple Daily ครับแล้วก็ที่เราคุยกัน2วันในวันนี้นะครับก็คือ Massive Open Online Course ตัวนี้ก็เปิดเป็น Massive Open Online Course ด้วยครับแล้วก็สุดท้ายเรามีการ collaboration กันนะครับก็คือสามารถเรียนรู้ร่วมกันได้ในคลาสสตาร์ทเองนะครับเราใช้เป็นระบบ Cloud Computing โดยหลักๆนะครับเป็นของ Amazon นะครับเว็บเซิร์ฟเวอร์เราเป็น Cloudflare นะครับแอปเซิร์ฟเราแอปเซิร์ฟเวอร์นะครับก็เป็น Amazon EC2 นะครับแต่ถ้าเปลี่ยนเราเป็น Amazon RDS นะครับทุกตัวเราเป็น Cloud Computing หมดเลยนะครับสังเกตมาดูครับเปิดมา1ปีครับปรากฏว่ามีสมาชิกผู้เรียนและผู้สอนนะครับประมาณ 100,000 คนนับถึงเมื่อวานนะครับมีชั้นเรียนทุกระดับนะครับอยู่ที่ 8,000 ชั้นแล้วก็มีสาขาทุกระดับเลยนะครับไม่ว่าจะเป็นประถมมัธยมมหาวิทยาลัยราชภัฏเองก็มีเข้ามาใช้นะครับก็ประมาณ500แห่งด้วยกันครับเราทำสถิติไว้นะครับก็แรกๆนะครับมศวเราก็พัฒนาบุกเบิกเข้ามานะครับก็อยู่เป็นที่1ตอนนี้มอก็เลยตีตื้นขึ้นมานะครับผู้พัฒนาเองก็เลยดีขึ้นมาเป็นที่หนึ่งนะครับชั้นเรียนง่ายมากครับเข้ามาก็จะเซิร์ชเห็นทุกคลาสนะครับที่มีการเรียนการสอนออนไลน์นะครับก็ก่อนจะเปิดคลาสนะครับเราก็มีการเตรียมความพร้อมก่อนเข้าห้องเรียนนิดนึงนะครับก็คือมีการทำความรู้จักกับเครื่องมือในคลาสสตาร์ทซึ่งบอกได้เลยว่าใช้งานง่ายมากครับอบรมเพียงวันเดียวนะครับมศวเราอบรมแค่วันเดียวนะครับใช้งานทุกอย่างได้คล่องเลยนะครับมีการออกแบบการเรียนการสอนที่เน้นกิจกรรมการเรียนรู้นะครับมีการรวบรวมเนื้อหาวิดีโอคลิปท่านสามารถใส่วิดีโอคลิปเข้าไปได้นะครับมีการออกแบบการวัดผลเราก็ทำไว้ให้นะครับอันนี้ถ้าท่านเข้าไปดูนะครับหน้าเว็บไซต์แรกจะเจอเลยนะครับเป็นโฟลว์ชาร์ตที่เราเขียนไว้ให้ว่าเราจะระบบนี้ทำอะไรได้บ้างแล้วมันก็จะส่งกันบ้างจะส่งงานจะทำอะไรได้บ้างจะเปิดเป็นเอา TA เข้ามาช่วยในระบบได้ไหมทำได้ครับอันนี้เป็นของทางมหาวิทยาลัยสงขลานครินทร์นะครับอันนี้เขาเปิดเป็นวิชา Knowledge Management System นะครับก็มีผู้เรียนทั้งหมด33คนนะครับเขาจะสรุปให้ทุกอย่างนะครับมีผู้ช่วยสอน7คนเอกสารการสอนมีอะไรบ้างก็ใส่เข้าไปได้นะครับเมนูการใช้บอกแล้วครับว่าใช้งานง่ายสามารถเพิ่มผู้ช่วยสอนได้คล้ายๆกับจามูเดิร์นนะครับอันนี้ก็จะเป็นชื่อผู้เรียนมีถามประกาศในชั้นเรียนก็แทรกขึ้นไปได้นะครับอันนี้รูปแบบที่เป็นวิดีโอคลิปบอกแล้วครับว่าหน้าเดียวครับใส่ทุกอย่างได้ครบเลยสังเกตนะครับอันนี้จะเป็นบันทึกการเรียนรู้ของนักเรียนเองนะครับเราเจอปัญหามากครับในนิสิตปีหนึ่งปรากฏว่านิสิตเขาเขียนไม่ค่อยเก่งเราก็พยายามฝึกการเขียนของเขาฝึกร่วมกับการใช้ ICT เพื่อรองรับการเรียนรู้ในสตอรี่สเก็ตถูกไหมครับเราพยายามที่จะทำตัวนี้ขึ้นมานะครับก็มีกระดานสนทนาเปิดให้นะครับคล้ายๆถ้าท่านไหนใช้ LMS บางตัวอยู่ก็คล้ายๆกันนะครับก็จะมีแบบฝึกหัดมีทั้งแบบฝึกหัดเดี่ยวและแบบฝึกหัดกลุ่มนะครับเด็กๆสามารถใช้งานเข้ามาส่งฝึกหัดหาอาจารย์ได้
ข้อดีของระบบนี้นะครับอาจารย์มีนิดนึงครับอาจารย์ท่านไหนที่สั่งงานบ่อยๆเราจะมีให้เลือกเป็นแบบรูทีนนั่นคืออาจารย์แทบไม่ต้องตรวจงานเลยก็ได้ครับอาจารย์สั่งแบบรูทีนเขาส่งงานมาปั๊บระบบก็จะให้คะแนนอัตโนมัติอันนี้แบบรูทีนนะครับถ้าอาจารย์อยากตรวจงานเขาละเอียดอาจารย์สั่งแบบปกติครับแล้วอาจารย์ก็มาให้คะแนนเขาสมมติงานชิ้นนี้ได้2คะแนนใส่คะแนนเข้ามาครับแล้วข้อดีตัวหนึ่งนะครับพวกเราชอบพูดมากว่าเวลาสอบมิดเทอมแล้วไม่อยากให้เพื่อนรู้คะแนนระบบนี้ก็เป็นระบบปิดให้ได้ครับเอานำคะแนนจากข้างนอกเข้ามาใส่ในระบบให้ได้ครับอันนี้คือไฟล์คะแนนทั้งหมดนะครับระบบจะทำการซัมเมชันให้ทั้งหมดเลยนะครับมีอะไรบ้างมีtotal learning เท่าไหร่นะครับมี learning journal เท่าไหร่ที่มีการสั่งงานผ่านระบบไปนะครับก็จะจัดการไฟล์คะแนนให้เรียบร้อยอันนี้ล่าสุดเพิ่งเปิดตัวไปนะครับโรงเรียนไหนที่ไม่มีหน้าเว็บไซต์ในการสตาร์ทเองเราก็พร้อมที่จะทำเป็นหน้าเว็บไซต์หน้าแรกให้สำหรับโรงเรียนนั้นนะครับก็แค่อีเมลเข้ามาที่ support.hasa.org นะครับทุกอย่างเราพร้อมที่จะซัพพอร์ตให้ทุกมหาวิทยาลัยและก็ทุกโรงเรียนนะครับสั้นๆครับเนื่องจากทาง Google แล้วก็ทาง Microsoft ค่อนข้างจัดหนักนะครับเราก็เลยจัดเบาๆนิดนึงครับสิ่งที่อยากจะบอกเพิ่มเติมนิดนึงนะครับระบบนี้ได้ทำการอินทิเกรต Google App for Education ผนวกเข้าไปในระบบด้วยนั่นหมายถึงนักเรียนสามารถล็อกอินด้วย Google App เข้ามานะครับแล้วก็สามารถแชร์งานแชร์ไฟล์งานแชร์เอกสารได้ทุกอย่างทำเหมือนนิสิตใช้งานด้วย Gmail ได้ด้วยครับทุกอย่างนะครับที่รันบนลาสาร์ค่อนข้างจะโอเคครับก็ถ้าท่านใดอยากจะใช้งานนะครับก็เข้าไปที่ kastar.org ได้เลยนะครับขอบคุณครับครับต้องขอบคุณคุณวัชรพงษ์แสงอ่อนมากๆเลยนะครับตรงนี้เนี่ยถือว่าเป็นนวัตกรรมของคนไทยเองเลยนะครับซึ่งตรงไปตรงมาเลยว่าเจ้าเดียวเลยใช่ไหมครับที่ทำในระดับนี้ดังนั้นผมรู้สึกในฐานะที่เป็นอาจารย์เป็นคนไทยนะครับผมชื่นชมมากและขอตบมือดังๆครั้งหนึ่งให้กับทีมด้วยครับนะครับแล้วถ้าท่านใดอยากจะลองใช้นะครับก็สามารถติดต่อทีมติดต่อคุณวัชรพงษ์ได้เลยนะครับเขาพร้อม24ชั่วโมงเลยใช่ไหมครับนั่นอย่างนั้นนะครับพร้อมตอบตลอดเวลาแล้วครับวันนี้ท่านใดมีคำถามหรือมีคอมเมนต์อะไรไหมครับเวลาเราเหลือเฟือเลยนะครับมีคำถามอะไรไหมครับจริงๆอยากจะเสนอแนะอะไรก็ได้นะครับอย่าแย่งกันนะครับ ครับถ้าไม่มีก็ขอขอบคุณคุณวชิระพงษ์ครั้งหนึ่งนะครับครับขอบคุณครับ ครับแล้วในลำดับต่อไปนะครับผมขออนุญาตเลยก็แล้วกันครับ เรื่องในการเสียเวลานะครับ ขอเรียนเชิญคุณอรพันธ์พรเจริญนะครับจากบริษัทบราบิเนตขึ้นมานำเสนอในหัวข้อเสริมนะครับที่เรียกว่า Introduction to Moodle Rooms นะครับ Moodle นั้นเป็นห้องเรียนออนไลน์นะครับแล้วก็บางคนก็บอกว่าเอาไปใช้อาจจะใช้ยากนิดนึงวันนี้เขาจะมีแบบง่ายๆนะครับเราใช้นะครับจะง่ายยังไงจะมีเงื่อนไขยังไงเดี๋ยววันนี้เราจะได้ฟังจากคุณอรวรรณนะครับขอเชิญคุณอรวรรณครับขอบคุณครับฮัลโหลกล่าวสวัสดีอาจารย์ทุกท่านนะคะแล้วก็ขอขอบคุณวิทยากรทุกท่านก่อนหน้านี้ที่ประหยัดเวลาและทำให้อรวรรณมีเวลามากขึ้นในการนำเสนองานก่อนที่ท่านจะออกไปเองทานกาแฟกันนะคะ เดี๋ยวจะขอเรียนท่านไว้ในเบื้องต้นก่อนเลยนะคะว่าหลังจากที่หมดเบรกนี้แล้วทาง
ออนเนี่ยได้จัดเตรียมโบรชัวร์ของ Moodle Room ไว้ก่อนที่อาจารย์จะเดินออกจากประตูไปนะคะจะมีโบรชัวร์สีเขียวจะมีโบชัวสีเขียวๆนะคะอาจารย์หยิบไปได้เลยนะคะแล้วก็ด้านหลังจะมีรายละเอียดติดต่อบริษัทหากอาจารย์ต้องการที่จะข้อมูลขอข้อมูลเพิ่มเติมนะคะขอแนะนำตัวเองนะคะอรวรรณนะคะมาจากบริษัทพาราบีเน็ตไทยแลนด์นะคะเป็นบริษัทที่ให้บริการด้านระบบ e-learningไม่ว่าอาจารย์จะมองหา LMS หรือ Classroom Capture นะคะหรือว่าเป็นคอนเทนต์ออนไลน์อัตโนมัติอาจารย์สามารถติดต่อทางบริษัทพาราบีเน็ตได้เลยทันทีนะคะวันนี้ที่ออรันจะมาพูดถึงก็คือในส่วนของ Moodle Room นะคะ Moodle Room เนี่ยเป็นพาร์ทเนอร์ที่ใหญ่ที่สุดของ moodle.org นะคะณวันนี้ซึ่งเขามีสนธิสัญญาต่อกันในระดับหนึ่งคือถ้าการที่ Moodle มีรายได้ต่อMoodle Roomมีรายได้ต่อตัวธุรกิจเนี่ยเขาจะfunding เงินทุนบางส่วนเนี่ยกับมาที่ตัวองค์กรของ Moodle นะคะเพราะฉะนั้นเราไม่ได้มองเพียงแค่จะรับแต่ฝ่ายเดียวจากทาง Moodle เราก็กลับคืนสู่สมาคมด้วยนะคะMoodle Roomนะคะเกิดขึ้นในปี2005นะคะที่Baltimore Maryland นะคะเป็นOpen Source ซึ่ง Moodle Room เนี่ยเอา source ของ Moodle มานะคะว่าเอามาผลิตเพื่อที่จะให้การใช้งานเนี่ยสามารถใช้งานได้ง่ายขึ้นนะคะทางสถาบันการศึกษาเนี่ยบางสถาบันเนี่ยอาจจะมีเจ้าหน้าที่ไม่เพียงพอในการที่จะมาพัฒนาตัว Moodle ที่เป็นฟรีแวร์อยู่นะวันนี้อาจารย์ก็สามารถที่จะมองหาผู้ช่วยเพื่อที่จะให้ระบบการจัดการเรียนการสอนในสถาบันเนี่ยง่ายขึ้นโดยที่ใช้เจ้าหน้าที่เพียงไม่กี่คนนะคะ ในแพลตฟอร์มของ Moodle ในลักษณะของการให้บริการของ Moodle Room เนี่ยจะเป็น Cloud Service นะคะก็จะเป็น Software as a Service นะคะโดยที่สถาบันเองก็ไม่ต้องกังวลใจเรื่องหนึ่งที่พูดไปแล้วเมื่อสักครู่ก็คือไม่ต้องกังวลใจเรื่องเจ้าหน้าที่ที่จะมาจัดการดูแลแล้วก็พัฒนาตัวระบบสองก็คือตัวฮาร์ดแวร์อาจารย์ก็ไม่ต้องกังวลใจเพราะว่าทุกครั้งที่มีการอัปเกรดตัวฮาร์ดแวร์ที่Data Center และมีการอัปเกรดตัวซอฟต์แวร์ลูกค้าที่เป็นลูกค้าของ Moodle Room อยู่แล้วเนี่ยก็สามารถที่จะได้เวอร์ชันใหม่อัปเกรดไปด้วยในทันทีนะคะนี่เป็นส่วนที่พูดถึงเมื่อสักครู่นะคะว่าเป็น Cloud Service แล้วก็เป็น Managed Open Source นะคะแล้วก็เป็น Software as a Service เพราะฉะนั้นตัดความกังวลใจในทุกส่วนที่อาจารย์กำลังมองหาผู้ช่วยได้เลยนะคะว่าที่จุดเดียวของ Moodle Room สามารถเข้าไปเป็นผู้ช่วยให้อาจารย์จัดการเรียนการสอนแบบออนไลน์โดยใช้ LMS ได้อย่างสะดวกมากขึ้นนะคะจะมองเห็นว่าจุดตรงกลางนะคะจะเปรียบเสมือน Moodle นะวันนี้ซึ่ง Moodle Room เนี่ยใช้คอ 2.0 ของ Moodle ในการพัฒนาตัว product นะคะแล้วที่เห็นในส่วนที่เป็นส่วนสีเหลืองที่เป็นตัวที่พัฒนาขึ้นมาเนี่ยเราเรียกว่า Juice นะคะการพัฒนาของตัวคอเนี่ยคือการให้บริการในส่วนของ Cloud เนี่ยก็คือจะเป็นstandard hosting นะคะแล้วจะมี SLA อยู่ที่ 99.9999% เพราะฉะนั้นการดาวตัวระบบเนี่ยมันมีโอกาสน้อยมากอยู่แล้วนะคะอาจารย์ก็สามารถให้ความเชื่อถือในจุดนี้ได้เลยนะคะแล้วก็ในส่วนของการให้บริการของทางบริษัทเนี่ยจะมีเรื่องของการเทรนนิ่งแน่นอนว่าผู้ที่ใช้งานอยู่แล้วหรือผู้ที่ต้องการที่จะมองหาตัวช่วยมากขึ้นการเทรนนิ่งการใช้งานก็เป็นส่วนหนึ่งที่เราให้การบริการกับลูกค้าดูอยู่นะคะแล้วก็ตัวไซต์คอนฟิกเรชันก็คือการอินสตาเลชันระบบหรือการต่อพ่วงหรือการอินทิเกตต่างๆกับตัวระบบเนี่ยก็คือทางบริษัทจะเป็นผู้จัดทำให้ทั้งหมดนะคะ
ในส่วนการในส่วนของ Juice ที่มีการพัฒนาเพิ่มเติมขึ้นมาเนี่ยได้แก่อะไรบ้างนะคะ1ก็คือเป็นเรื่องของ Teaching and Learning ที่เป็นตัว Standard อยู่แล้วนะคะแล้วส่วนต่อมาคือตัว Report and Notification ส่วนของ Report เนี่ยจะมี Report ออกมาในหลายๆระดับนะคะไม่ว่าจะเป็นระดับในส่วนของแอดมินเองการเรียนการสอนเองในส่วนของการที่จะทำรีพอร์ตในระดับของ Executive นะคะแล้วก็ในระดับของคอร์สและตัวนักศึกษาเองก็สามารถที่จะจะรีพอร์ตตัวนี้ออกมาได้นะคะในส่วนต่อมาก็คือตัว Authentication and Enrollment ก็สามารถที่จะจัดการในส่วนตรงนี้เองได้นะคะส่วนที่มีความน่าสนใจกับ Moodle Room ขึ้นมานะคะก็คือตัว PLD ก็คือ Personal Learning Designนะคะตัวนี้สามารถทำ อาจารย์ผู้สอนหรือผู้ใช้งานระบบเนี่ยสามารถที่จะดีไซน์ตัวระบบหน้า user interface นะคะแล้วก็ในส่วนของ course module ของตนเองเนี่ยได้เลยสามารถที่จะเปิดปิดหรือใส่ condition ว่าให้มันแสดงและไม่แสดงเมื่อไหร่แล้วก็สามารถที่จะสร้าง activity ไว้ก่อนล่วงหน้าแล้วก็กำหนด condition ไว้ว่าให้แสดงactivity ตัวนี้หรือไม่แสดงเมื่อไหร่ก็ได้นะคะแล้วแต่อาจารย์ผู้สอนนี่เป็นตัวโครงสร้างของ Moodle นะคะ Moodle Room ว่ามีส่วนต่อยอดออกจาก Moodle ยังไงนะคะอาจารย์จะเห็นว่าตัวนี้จะเป็นตัวคอนะคะว่าเป็นตัวเดิมของ Moodle และ Moodle Room ก็คือ Juice เนี่ยมีการพัฒนาต่อยอดขึ้นมาเป็นฟีเจอร์และฟังก์ชันต่างๆขึ้นมานะคะก็และอาจารย์จะเห็นว่าจะมีในส่วนของโมบายในระยะนี้เนี่ยลูกค้าสามารถที่จะรีวิวตัวคอร์สหรือใช้งานตัว Moodle เนี่ยผ่านเบราว์เซอร์ได้แต่ภายในสิ้นปีนี้นะคะสามารถใช้งานผ่านตัวสมาร์ทดีไวซ์ได้แล้วนะคะและถ้าอาจารย์กำลังกังวลใจเรื่องของการอินทิเกรตร่วมกับระบบเดิมของสถาบันนะคะเขาจะมีตัวระบบที่เรียกว่าคอนดูอิตในการทำอินทิเกรตแบบเอ็นเตอร์ไพรส์กับระบบเดิมของสถาบันไม่ว่าจะเป็น SIS หรือ CRM นะคะและในสถาบันใดก็ตามที่เป็นลูกค้าของ Blackboard อยู่ก็สามารถที่จะอินทิเกรตร่วมกันกับ Moodle Room ได้นะคะนี่เป็นส่วนของฟีเจอร์ที่มีความแตกต่างกันกับMoodle ที่เป็น Moodle Core นะคะว่ามีส่วนไหนที่แตกต่างกันบ้างก็คืออย่างที่พูดไปเมื่อสักครู่นะคะก็จะเป็นเรื่องของ Conduit ต่อมาก็คือตัว PLD นะคะต่อมาก็คือเป็นเรื่องของ Grading Flow จะเป็นเรื่องของ Grade Book Grader นะคะแล้วก็ตัว Report ต่างๆเดี๋ยวจะให้อาจารย์ดูวิดีโอสัก2นาทีนะคะซึ่งจะเป็นการ์ตูนน่ารักแต่ว่าจะสามารถทำความเข้าใจได้ง่ายๆกับตัว Personal Learning Designer นะคะShe has to do all this and still find time to provide personalized learning for all students. Sometimes she wishes she could just clone herself. And how do the students feel? Generic courses with the same learning path for every student. Naturally, they're not pleased. Take the case of Ross, a speed learner. He reads very quickly and moves through lessons fast so that he doesn't get bored. Or the case of Kyle, who is contemplative and takes longer to process lessons, but learns well at his own pace.Or consider the highly creative Becky, who's more of a visual learner. She'd definitely learn better if visually stimulated. All of them are individuals, and they really, really wish that education would stop treating them like clones. Do you know that there's a solution that can solve everyone's problems? Moodle Rooms Joule. Joule is a simple but powerful online classroom that combines open-source Moodle, the world's most popular course management system, with services and enhancements that make teaching and learning more effective. Joule saves teachers and students time and effort. Stella can use Joule for online course creation, including tasks like designing assignments and quizzes, communicating with students, collecting reports on usage and success, setting up personalized learning paths, grading, and so much more without having to clone herself.And the students access assignments and lessons online, take quizzes, receive feedback, and communicate with teachers and other students. But most importantly, because Joule helps students work at their own pace, they feel like individuals again. They get the attention they want and need to succeed. Now, all of the students are happy, and so is the teacher. And with all these folks happy and performing well, Florence, the head of the institution, is totally ecstatic.
Maybe it's time you rethink what online learning can do for your institution. Get started with Juul today at www.moodlerooms.com. ค่ะเป็นคำอธิบายง่ายๆนะคะของ Personal Learning Designer นะคะว่าเข้ามามีส่วนร่วมแล้วก็ทำให้ชีวิตของอาจารย์และนักศึกษาเนี่ยมีความง่ายขึ้นยังไงนะคะพอดีสไลด์ที่เตรียมมาค่อนข้างสั้นเพื่อที่จะประหยัดเวลากับทุกท่านนะคะในส่วนนี้อาจารย์มีคำถามเพิ่มเติมไหมคะจะให้ทางบริษัทไปนำเสนอที่สถาบันของอาจารย์นะคะทางบริษัทยินดีนะคะที่จะเข้าไปนำเสนอตัวโปรดักต์แล้วก็อธิบายในรายละเอียดที่มากขึ้นกับสถาบันของอาจารย์นะคะสามารถติดต่อได้ที่อรวรรณนะคะอีเมลจะโชว์ตามที่แสดงนะคะแล้วก็มีเบอร์โทรศัพท์เรียบร้อยนะคะขอบพระคุณอาจารย์ทุกท่านมากค่ะครับขอบคุณให้กับคุณอรวรรณนะครับครับช่วงเช้านี้เราก็ได้ฟัง Cloud Solution จาก4บริษัทเลยนะครับเริ่มตั้งแต่ Google Microsoft Clustart.org นะครับแล้วก็ Moodle Room แต่ละเจ้าก็มีการให้บริการเหมือนกันต่างกันแตกต่างกันไปยังไงก็ขอให้พวกเราได้ลองศึกษาดูนะครับแล้วถ้าเกิดสนใจทุกเจ้าก็มีบุคลากรที่สามารถไปให้ความกระจ่างเพิ่มขึ้นได้นะครับเอาละครับทุกท่านครับช่วงนี้ก็จะเป็นช่วงของการพักเบรกนะครับระหว่างเวลา 15:00 น.ถึง 15:20 น.หลังจากนั้นจะมีการนำเสนอบทความวิชาการถึง4บทความเลยนะครับยังไงขอเรียนเชิญกลับมาด้วยนะครับ